When you walked into the room, I couldn't keep my eyes off of you. Was it make-believe or was it a dream? అంటే పుట్టక ముందు అయితే దేవాంశ్ కన్నా ముందు లైఫ్ చాలా ఎంజాయ్ చేసాం. కానీ వాడు ఎప్పుడైతే పుట్టాడో లైక్ మా ఇద్దరి కన్నా తన మీద కన్నా కూడా నాకు దేవాంశ్ మీద ఎక్కువ ఇప్పుడు ప్రెసెంట్ చెప్పాలంటే బట్ ఫ్యూచర్లో తెలియదు. ఇంకా ఏమో ఇంకా 24 hours వాడే నాకు అమ్మాయి అంటే చాలా ఇష్టం అనమాట. కానీ దేవాంశ్ పుట్టాక ఐ డోంట్ ఫీల్ ఎనీ రిగ్రెట్స్. నాకు చాలా హ్యాపీగా ఉంది, లైఫ్లో ఫుల్ఫిల్ అయినట్టు ఉందన్నమాట. పెళ్లి తీసుకున్న 1 weekకి we came to know that she conceived and we were so happy about it. వాడు పొట్టలో ఉన్నాడో నాకు అసలు తెలియదు మా గ్రూప్ రేషన్ అప్పుడు. లైక్ we enjoyed but after that we came to know that. దేవాంశ్ పుట్టడం ఒక లక్కీ థింగ్ అనుకోవచ్చు. వాడు కన్సీవ్ అయినంటే వీ బ్రాట్ హౌస్ అండ్ స్టఫ్. కెరీర్లో కూడా వీ సీ లాట్ ఆఫ్ డిఫరెన్స్, గ్రోత్ పరంగా కానీ ఫ్రమ్ ఫైనాన్షియల్ స్టాండ్ పాయింట్, ఫ్రమ్ ప్రాస్పరిటీ స్టాండ్ పాయింట్, ఎవ్రీథింగ్. సో వీ రియలీ ఎంజాయ్డ్ హిమ్. మేము చాలా హ్యాపీగా ఉన్నాం చెప్పాలంటే దేవాంశ్ వచ్చిన తర్వాత. వీ ఫీల్ సో లక్కీ, వీ బ్లెస్డ్ టు హ్యావ్ హిమ్. ఈవెన్ దేవాంశ్ ఈస్ ద ఓన్లీ సన్. గారపాటి అనే ఇనీషియల్లో వాడు అక్కడే లైక్ ఏమంటారు దాన్ని వారసుడు. మిగతా అందరు అమ్మాయిలే, వాడు అక్కడే వారసుడు మొత్తం గారపాటి ఫ్యామిలీకి. ఈవెన్ ది గ్రాండ్ పేరెంట్స్ ఆర్ వెరీ వెరీ హ్యాపీ. ప్రతి స్కాన్కి వెళ్ళినప్పుడల్లా హీ యూస్ టు కిక్ హర్, స్టమక్ లో కిక్ చేయటం, చేత్తో ఎట్లా బాల్ ఆడేసుకునేవాడు అసలు నైట్ టైమ్స్ ఆఫ్టర్ 12 ఇంకా క్రికెట్ ఇంకా మాతో. సో అప్పుడే అనుకున్నాం వీడు అల్లరోడే చాలా యాక్టివ్ ఉంటాడని, బట్ ఇంత యాక్టివ్ ఉంటారని అయితే వీ డిడ్ంట్ ఎక్స్పెక్ట్ ఎట్ ఆల్ యాక్చువల్లీ. అదర్ కిడ్స్ తో కంపేర్ చేస్తే ఐ థింక్ దేవాంశ్ ఇస్ మోర్ యాక్టివ్, మోర్ హ్యాపీ కిడ్. సో చాలా క్వాలిటీస్ వచ్చినాయి వాళ్ళ మమ్మీ దగ్గర నుంచి కూడా, విచ్ ఇస్ గుడ్. యాక్చువల్లీ తను సైలెంట్, కొంచెం నాతో కంపేర్ చేస్తే నేను కొంచెం యాక్టివ్ ఉంటాను, సోషల్గా ఉంటాను. నా మీదకి యాక్టివ్ వాడు ఇంకా ఫుల్. బట్ పెద్ద అయిన తర్వాత ఏం చేస్తాడో చూడాలి. ప్రెసెంట్ అయితే యాక్టివ్ కిడ్, హ్యాపీ కిడ్. వీఆర్ సో హ్యాపీ. Crashing on our wild hearts, with your head in mine, everything is fine. We've still got the rest of our lives, for the rest of our lives.
for the rest of our lives.